เอาแล้ว ศรัทธาสาธุชนญาติโยมตังหลายเนาะ ตุ๊ลุงก็พักเบรกไป พักครึ่ง นั่งมึนล้ำไปก็เจ็บหลังเจ็บแอวนะ ยกย้ายค่ายตี้ เตียวไปเตียวมายืดเส้นยืดสาย จิบน้ำลงคอแล้วก็มานั่งอู้กั๋นต่อในชั่วโมงตี้สองเนาะ ศรัทธาญาติโยม ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋าน สัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยอง ก็มานั่งอู้นั่งจ๋ากับศรัทธาญาติโยมเนาะ ขณะนี้ก็เป๋นเวลาอยู่ตี 4 กับ 6 นาทีเข้ามาเนี่ย 4 โมงกับ 6 นาทีเน่อลุงเน่อ เอ้า วันเวลาก็โวยเนาะ นะ ก็เดี๋ยวก็วินาที นาทีเป๋นชั่วโมง ชั่วโมงก็หลายหลายชั่วโมงก็เป๋นวันไป จะลืมปิดเพลง แล้วก็ศรัทธา วันนี้ก็บ่ลืมบอกวันเดือนปี๋ วันนี้เฮามาปะกั๋นก็ตรงกับวันเสาร์เนาะ 11 เมษาเน่อ วันเสาร์ตี้ 11 เมษา 2569 วันนี้เป๋นวันหมั้นวันแก่นแถมวันนึ่งเนาะ ศรัทธาญาติโยมตังหลาย เป๋นวันเสาร์ ศุกร์เอาเหล้า เสาร์เอาหน่วย เปิ้นว่านะกะ เฮาก็มามีบุญแถมวันนึ่ง ตี้ได้มาอู้มาจ๋า มีลมหายใจ๋นะ มานั่งอู้นั่งจ๋ากับป้อออกศรัทธาญาติโยมตังหลาย มีบุญอย่างใด ก็กำเดียวนี่ตุ๊ลุงก็จะเอาธรรมปื้นเมืองเนาะ เป๋นธรรมมงคลแถมแล้ว ในวาระโอกาสตี้จะเป๋นเดือนปี๋นะ ปี๋ใหม่เมืองเฮาเนี่ย ตุ๊ลุงก็เปื้อความเป๋นมังคละ เป๋นมงคล ก็กำเอาธรรม ธรรมสืบจะต๋าบ้านจองหอเฮือน ว่าจะเป๋นธรรมศาลากริวิจจาสูตร ธรรมศาลานี่เปิ้นเอาไว้เตสน์ บ่ใจ้ว่าธรรมศาลาวัดนะ บ่ใจ้นะ ธรรมศาลากริวิจจาสูตรนี่เป๋นธรรมมงคล เวลาเปิ้นขึ้นเฮือนใหม่ก้านี่ สืบโหราจะต๋าก้านี่นะ ก็จะเป๋นธรรมอันเนี่ย ธรรมศาลากริวิจจาสูตร ธรรมจยสังคหะ ผ่องก้า โลกวุฒิก้านี่เป๋นธรรมมงคลนะ เคหาภิเษกก้านี่นะ ถ้าว่าเป๋นงานขาวดำ เปิ้นก็จะมีธรรมกัมมวาจาก้านี่ มาลัยโผด นิพพานสูตร มหาวิบากนี่ เปิ้นมีโซน มีแบ่งเป๋นอย่างด้วย ธรรมมงคล อวมงคลนะ เปิ้นจะแบ่งกั๋นไว้อี้เนาะ ฉะนั้นก็ เฮาก็ไป เฮาก็เกียมเนื้อเกียมตั๋วตี้จะฮับขวัญวันปี๋ใหม่เมืองเฮา 11 วันนี้วันเสาร์อะเนาะ 12 ก็เป๋นวันตี้ วันติ๊ด 13 อะ วันจันทร์ วันเดือนศรัทธา วันจะขานล่องนะ บางพ่องก็เอาวันก๋านบนโต๊ะ 14 ปู๊น วันสังขารล่องก็บ่เป๋นหยัง เอาตึงสองนะ เอาต๋ามแบบประชาธิปไตย เอาอย่างใดก็ได้ ซ้ำได้มาวัดหลายวันดีอะนะเนาะ ก็จะเป๋นละเลยเน่อ สำหรับประเวณีอันดีงามนะ คนบ้านอื่นเมืองไก๋เปิ้นปัดปั่นกั๋นมาแอ่วเอี้ย มาแอ่วบ้านแอ่วเมืองเฮา วัฒนธรรมอันดีงาม หดน้ำปี๋ใหม่อี้นะ มันเป๋นก๋านตี้ว่าอนุรักษ์ฮักษาไว้ เข้าวัดเข้าวา อาบน้ำฟังธรรม ซ้าข้าวจังหัน ใส่บาตรหยาดปก ตานก๋องเจดีย์ ใส่ตานจ้อ ตานตุง ตุงใส่หมูเอี้ย ตุงปี๋ใหม่ก้า ตานไม้ก้ำโพธิ์ ไม้ก้ำสะหลี อาบน้ำพระเจ้าอี้ดู แน่ ตานคุกเข่าหื้อคนเฒ่าคนแก่อี้นะ ศรัทธาญาติโยมจะไปละ อันนี้เป๋นวัฒนธรรมของล้านนาเมืองเหนือเฮาแต๊ๆ เนาะ ก่อนตี้จะได้เตสน์ธรรมสืบจะต๋านี่เนี่ย ก็จะเอาคำคมมานี่ ของนิกรชายน้อยเนาะ หนองล่อง หนองล่องหนึ่ง มาว่าหื้อหน่อย มื้อนี้ก็เอามาหยอดอีกกำ เป๋นคำกลอนจ๊ะ น้ำใสเกินไปก็ไร้ปลา นี่ ตรงไปตรงมาก็ไร้เพื่อน ฟ้าแจ้งเกินไปก็ไร้เดือน นี่ ซับซ้อนซ่อนเงื่อนก็ไร้ใจ๋ โด มีพร้อมเกินไปก็ไม่ดี บกพร่องกว่านี้ก็ไม่ไหว ลุ่มหลงเกินรักก็หนักใจ คิดมากเกินไปก็หนักตน แต่ไปกึ๊ดหนักนะหลวงเน่อ อ่อนน้อมถ่อมตนก็เสียเชิง เข้มงวดเกินไปก็เสียคน ยอมให้ทุกหนก็เสียการ พอให้ได้พอก็พอดี หยวนหยวนถ้วนทีก็ให้พอผ่าน หงี่หูหลิ่วต๋าพอประมาณ สงบคำรอผลงาน รอผลงานจริง แน่ ได้รับมาอ่านแล้ว ช่างเตือนใจ อันนี้นะ อันนี้มาอธิบายเนาะ อธิบายก็จัดกว้างเดี๋ยวนี้นะ ฟ้าแจ้งเกินไปก็ไร้เดือน เดือนนี่มีเบ่งรัศมีดูกั๋น เดือนมืดนี่เนี่ย โต้ ดาวนี่เฮอหามไว้แหละนะ พอกั๋นว่าเดือนปิงนี่เนี่ยก็ดาวก็ รัศมีของดาวก็อ่อนไปเองนะเนาะ ศรัทธา อันนี้ก็เป๋นธรรมดาเนาะ อันนี้ของนิกรชายน้อยก็ว่าไป วันบึดนี่ก็เป๋นวันเสาร์นี่ ติดธุระใดก็จะเข้ารายก๋านต๋อนแลง 18 นาฬิกาเถิง 2 ทุ่มนะ ก็จะเซาะสรรหาธรรม เซาะหากำอู้กำจ๋ามานำเสนอศรัทธาญาติโยมเนาะ ได้ฟังกั๋น วันนี้วันเสาร์อะนะ แล้วก็ศรัทธาญาติโยม อ่ะ ต่อไปก็ตุ๊ลุงจะว่าธรรมก่อนเน่อ เดี๋ยวจะมีข่าวสารงานบุญตวยเองอะ แต่ว่าธรรมแบบปื้นเมืองเน่อ ธรรมสาลากาลิวิจจสูตร เป๋นก๋านสืบสังคหะบ้านจองหอเฮือนเฮา แผววัดวาอารามตั้ง 3 ปี๋ถัดกั๋น อย่าหื้อขาดสายเต๊อะ อันว่าบ้านเมืองเรือนเวียงใหม่และอารามตังหลายก็จักวุฒิจ๋ำเริญเนี่ยนะ ก็เป๋นธรรมเก่าเนาะ ศรัทธาญาติโยมเนาะ นะ ธรรมเก่าเหมือนกั๋น แต่ก็บ่ใจ้ฉบับเก่าแต๊ว่านะ ฉบับเก่าแต๊ๆ เนี่ยเป๋นธรรมเปื้อ ธรรมตั๋วเมืองโด แต่ก่อนเนาะ ตุ๊ลุงก็มีติดถุงย่ามไปมา ไปมาเอ๊ะกะ ถุงย่ามนะ โอ้ ไปงานปอยหลวงวัดนึ่งอะเนาะ ตุ๊ลุงไปนอนโด ก็เอาถุงย่ามเอาไว้ตี้เคิง ตี้ลังเกินนะ แล้วก็จะไปอาบน้ำ สรงน้ำไปกับ ปิ๊กมาไปมี โอ้ หายตึงหมดอะ ศรัทธา ตึงถุงย่าม ตึงป๊อบหนังสือหยังอ่านธรรมแผว ตั๋วจ๋ำนำ ตั๋วจ๋ำนำแต่มีก็หายไปเลย เนี่ย คนนั้นมันแต่คอย สตางค์แต่ก็บ่หลาย มีหั้นหมื่นป๋าย มีหั้นปันป๋ายน่ะ ไว้ติดตั๋ว ไว้กิ๋น ไว้ตานนี่ก็หายไปหมดอะ หนังสือธรรม ธรรมเปิ้นตั๋วเมืองนะ ก่อนตุ๊ลุงอ่านตั๋วเมืองได้หมดอะ เดี๋ยวเหียลืมไปพ่องเอา ธรรมป้อน้อยยันน่ะ ป้อน้อยยัน เตชะวงศ์ เปิ้นเขียนตั๋วเมืองอะ ธรรมสาลากาลิวิจจสูตร เป๋นตั๋วเมือง เปิ้นตั๋วหนังสืองามแหละ ป้อน้อยยันนี่นะ อาจ๋ารย์สุริยัน เตชะวงศ์ เปิ้นเขียนน่ะ เลยหายไปหมด แต่อันนี้เป๋นตั๋วไทยนะโยมเนาะ ก็จะใก้เคียงกั๋นนะ แต่มันก็ถ้าตะก้อนใก้เอาจากหั้นนะ ตี้ตั๋วเมืองมา อ้าว สืบโหราจาต๋านะโยมเนาะ บ้านจองหอเฮือนอยู่ดีมีสุข ขจัดเป่าโพยภัยอันตรายตังหลาย ไล่ขาดหนีไก๋แสนโยชน์แสนวาเนาะ นำปาสิ่งตี้เป๋นมังคละเป๋นมงคล เข้าคุ้มโฮ่หอเฮือนเฮาต่อไป อ้าว ป้อจ๋ารย์ ป้อจ๋ารย์นั้นอ้าย รัตนาธรรมกำ นิพพานัง เยนะกาลัง รัมมัง เยนะกาสายัง ปัณฑิโต ตัง โน มากัง อุตติสสิตุง ธัมมามุตตมัง ปัจจัง อาราธนัง กะโรมะ ฟังไปหลับไปโยมเนาะ อันนี้เตสน์สดเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอตัง สุตัง ทิปปะมันตัง ภะคะวา วิหะระติ กิญจะ กูตัง ปัปปะตัง อะทิระถัง ราชะคะเห อะสิสาทะโว ดูราสัปปุริสะตังหลาย ศรัทธาอันว่าสัพพัญญูพระพุทธเจ้าอยู่สถิตสำราญในดอยคิชฌกูฏอันมีตี้จิ่มใก้ เมืองราชคหนคร ตี้นั้นก็เตสนายังสาลากาลิวิจจสูตรอันนี้ แก่มหาอานันทะเถรเจ้า อันทรงพยาธิโรคาครบถ้วนสองตี้ ก็ว่าดูราอานันทะ สัมภาวะหาพยาธิโรคาบ่ได้นั้น ก็ยังมีแก่ต้านอันจะลือสัมภาวะหาพยาธิ ทุกขเวทนาบ่ได้นั้น ก็ยังมีแก่ต้านอันจะลือ ฮู้ว่าพยาธิโรคาตังหลายฝูงนั้นก็หยุดหย่อนก็ผ่อนลงเสียแก่ต้านอันจะลือ โน อะติกามันติ ฮู้ว่าพยาธิโรคาอันเป๋นทุกขเวทนานั้นก็ยังบ่หยุดหย่อนบ่ผ่อนลงเสียแก่ต้านอันจะลือ โน อะติกามันติ ฮู้ว่าพยาธิโรคาแห่งต้านหากหยุดหย่อนผ่อนลงเสียแก่ต้านอันจะลือ พระพุทธเจ้ากล่าวสันนี้แล้ว อัฏฐะ ในกาละนั้น มหาอานันทะเถรเจ้าจึงขาบไหว้พระพุทธเจ้าว่า ภันเต ภะคะวา ข้าแด่สัพพัญญูพระพุทธเจ้า อาปาทา อันว่าพยาธิเดือดเนื้อร้อนใจ๋ เป๋นทุกขเวทนาลำบากมากนัก ก็บ่ถอยก็บ่แควนแก่ข้าแล โส อาปาโท อันว่าพยาธิอันนั้นก็บ่หยุดหย่อนบ่ผ่อนลงเสียแก่ กิริยาอันอาก๋านอันจักหยุดหย่อนบ่ผ่อนลงเสียแก่แห่งพยาธิอันนั้น ก็บ่ปรากฏหันมาสักหน่อยแล ว่าอั้น มหาอานันทะเถรเจ้าไหว้พระพุทธเจ้าสันนี้หั้นแล อิมัง สาลากาลิวิจจสุตตัง พระพุทธเจ้ากล่าวว่าแก่มหาอานันทะว่า ดูราอานันทะ ตวัง อันละว่าต้านจุ่งจักสนามจ๋ำไว้ยังสาลากาลิวิจจสูตรอันนี้หื้อมั่นคงเต๊อะ ตวัง อันว่าต้านจุ่งสวาธยายยังสาลากาลิวิจจสูตรอันนี้ไป อย่าได้ขาดสักวันเต๊อะ หิ ด้วยมีแต๊แล อานันทะโว โย ตวัง อันว่าต้านจุ่งเฮียนเอายังสาลากาลิวิจจสูตรอันนี้หื้อเป๋นคุณแก่ต้านเต๊อะ ในเมื่อต้านแลจ๋ำไว้หื้อมั่นคงดังอั้น ก็จักเป๋นปัญโญชนะมากนักแล กั๋นว่าต้านสังวาสวาธยายยังสาลากาลิวิจจสูตรอันนี้ไปไจ้ๆ ก็จักได้ป๊นจากยังพยาธิโรคาและภัยยะอันสะดุ้งตกใจ๋กั๋ว ป อ หนังหัวปองสยองเส้น ขนลุกทุกเส้นนั้นจะแล ต้านก็จักมีเตจาฤทธิผาแป๊ศัตรูตังมวลนะ ก็ด้วยอานุภาพสาลาการิวิจจสูตรอันนี้จะแล จตุนังปริสานัง ภิกขุหินัง ภิกขุณีนัง อุปาสกะอุปาสิกานัง อัตถายะ สุขายะ หิตายะ อานันทะสัมมาสัมพุทโธ สาลาการิวิจจสุตตัง ดูรา เตสิตัง ดูราอานันทะ อันว่าสาลาการิวิจจสูตรอันพระพุทธเจ้าตังหลายเตสนามาจุพระองค์ อันเป๋นกับด้วยปัญโญจนะอันประเสริฐล้ำเลิศยิ่งนัก เปื้อเป๋นสุขเป๋นปัญโญจนะแก่ เป๋นบุญแก่ เป๋นบุญเป๋นกุณแก่สัตว์ตังหลายสี่จ๋ำปวก คือว่าภิกขุ ภิกขุณี อุปาสกะ อุปาสิกา ในภาวะจาตินี้และภาวะไปหน้า ตราบต่อเต้าเถิงนิพพาน เจ้าอันบ่ฮู้แก่เฒ่าและต๋ายนั้นแล วิปัสสิ อานันทะสัมมาสัมพุทธัสสะ อิมัง สาลาการิวิจจสุตตัง ภาสิตัง กากุสันทัสสะปิ อานันทะสัมมาสัมพุทธัสสะ อิมังธัมมา อิมังสาลาการิวิจจสุตตัง โกณกามานัสสะปิ อานันทะสัมมาสัมพุทธัสสะ อิมังธัมมาเต อิมังสาลาการิวิจจสุตตัง ภาสิตัง มายัมปิ อานันทะสัมมา อานันทะสัน สัตตาริมานา เอตะระหิ สัมมาสัมพุทธัสสะ อิมังธัมมา อิมังสาลาการิวิจจสุตตัง อานันโท ดูราอานันทะ แม้นว่าพระพุทธเจ้าต๋นจื้อวิปัสสี อันตรัสฮู้ยังไยยธรรมตังมวลโดยต๋นโดยดี เตียนย่อมเตสนายังสาลาการิวิจจนสูตรอันนี้แก่ปริษัทตังหลาย ตุ๊กเมื่อ ตุ๊กเมื่อเปื้อสังกหาบ้านเมือง หอเฮือนข้าวน้ำเงินคำ ข้าวเปือกข้าวสาร จ๊างม้างัวควาย หมูหมาเป็ดไก่และคนตังหลาย หื้อป๊นเสียจากยังมาอุปัทวะอันกังวลอันตรายตังมวลแล แม้นว่าพระพุทธเจ้าต๋นจื้อเวสสะภู ต๋นเป๋นครูแก่โลก ก็ตรัสฮู้ยังอริยสัจธรรมตังสี่ คือว่า ทุกขสัจจะ สมุทัยสัจจะ นิโรธสัจจะ และมรรคสัจจะนั้นแล เตียนย่อมเตสนายังสาลาการิวิจจสูตรอันนี้ หื้อเป๋น หื้อได้เถิงยัง มรรคผละและสักกะโมกขธรรม คือว่าเมืองคนและเมืองฟ้าและนิพพานเป๋นยอดนั้นแล แม้นว่าพระพุทธเจ้ากากุสันทะต๋นประเสริฐกว่าโลกตังสาม อันตรัสฮู้ยังธรรมตังมวลโดยต๋นโดยดี หาปุคคละผู้จักเปรียบเตียมบ่ได้แล พระพุทธเจ้ากากุสันทะต๋นนั้นเตียนย่อมเตสนายังสาลาการิวิจจนสูตรอันนี้แล ดูราอานันทะเถร แม้นว่าพระพุทธเจ้าโกณกามานะต๋นตรัสฮู้ไยยธรรมตังหลาย และจ จตุราริยสัจธรรมตังสี่ ก็เตสนายังสาลากาลิวิจจสูตรอันนี้ในกานะ อันนี้กระตำยังตานะ ศีลภาวนาไปใจ๋ๆ ก็จักได้เถิง โลกุตตรธรรมเจ้าเก้าประก๋านนั้นแล ดูราอานันทะ แม้นว่าพระพุทธเจ้าต๋นจื้อกัสสปะเกิดมาเป๋นพระในโลกนี้ก็ได้ตรัสฮู้ไญยธรรมตังมวลด้วยต๋นหา ด้วยต๋นสิ่งเดียวแล มีทุกขสัจจะและสมุทัยสัจจะ นิโรธสัจจะ มรรคสัจจะ ฮู้ยังโลกตังสาม คือว่ากามโลก รูปโลก อรูปโลก พระพุทธเจ้าต๋นนั้นก็เตสนายังสาลากาลิวิจจสูตรอันนี้ เปื้อมุตุกุณายังหมู่คนและเตวดา อินทร์พรหมตังหลาย หื้อได้เป๋นปัจจัยแก่อัฏฐังคิงคมรรคอันมีองค์แปดจ๋ำปวก และโมกขธรรมอันนำต๋นตั๋วออกจากภวะสงสารหื้อได้เถิงยังนิพพานนั้นแล อานันโท ดูราอานันทะ มายาปิ แม้นว่าต๋นตั๋วแห่งกูพระตถาคตะอันตรัสฮู้ยังธรรมะตังมวลด้วยต๋นอันเป๋นถ้วนสี่ในกาละบัดนี้แล กูพระตถาคตะก็เตสนายังสาลากาลิวิจจสูตรอันนี้เปื้อหื้อเป๋นกุณแก่คนและเตวดาอินทร์พรหมตังหลายหื้อ และหื้อเป๋นกุณแก่จตุปริษัทตังสี่จ๋ำปวก ตั้งแต่ในกาละบัดนี้ไปตราบต่อเต้าเสี้ยง 5,000 พระวัสสา เปื้อจักโยงเอายังสัตว์ตังหลาย หื้อออกไปจากป๊นเสียจากโอฆะวัฏฏะสงสาร หื้อได้เถิงยังนิพพาน เมืองอันหาเสี้ยนหนามโจ๋รมารบ่ได้ หาชราพยาธิบ่ได้ หาอุปัทวะกังวลอันตรายตังหลายบ่ได้ เตียนย่อมมาหาพยาโรคาศัตรูบ่ได้แล มีจิตใจ๋อันตั้งมั่น และมีวิสารทะอันองอาจในท่ามกลางหมู่ปริษัทตังสี่ บ่ฮู้เข็ญขามสังสักอัน ก็ด้วยเตจะธรรมอันนี้แล ได้จื้อว่าธรรมเวทนิยกรรม ผากฏหันมาต่อหน้าบัดนี้แล แม้นอินทาธิราชเจ้า ต๋นเป๋นเจ้าแก่เตวดาตังหลาย เลี้ยนแต่สำนักแห่งกูพระตถาคตะได้แล้ว ก็ยังสังวาสสวาธิยายไปจุวันบ่ขาดแล อานันทะ ดูราอานันทะ อันส่วนอันว่าสาลากาลิวิจจสูตรอันนี้ หากได้ยังอุทุลา ตุทุลา อุทุลา ตันทุลา มัทธุลา บุพพาลา ดังนี้ได้จื้อว่าสาลากาลิวิจจสูตรแล ดูราอานันทะ โยโกจิปุคคโล อันว่าปุคคละผู้ใด ถือ คือว่าต้าวพญามหากษัตริย์ และเสนาอามาตย์นักปราชญ์เจ้าอาจารย์ พราหมณะกหบดีได้สร้างเขียนยังธรรมสาลากาลิวิจจสูตรอันนี้ เอโก อักขระตั๋วว่าเต้าแต่อักขระตั๋วนึ่งก็ดี ปาทะโตว่าแต่บทก็ดี แต่บทนึ่งก็ดี โสปุคคโล อันว่าปุคคละผู้นั้น ก็บ่หอนว่าจักต๋าย โดยสัตว์ตาริสารตั๋วเคิงขาบหยาบจ๊ากาคะนอง มีต้นว่าจ๊างร้าย ม้าร้าย งัวควายตั๋วร้าย จะเข็บแมงป่องตั๋วร้าย เสือหมีและหอกดาบไม้ค้อนก้อนดิน และตันตกรรม อันเกิดแก่เต้าพญาก็บ่มีแล ด้วยเตจาบุญแห่งสาลากาลิวิจจสูตร อันนี้หากรักษาเปื้อเป๋นตี้บรรเตาเอาเสียยังภัยยะตังมวลแล โย ปุคคโล อันว่าปุคคละผู้ใดนั้นนา นั้นก็จักอยู่สวัสดี บ่มีพยาธิเยื่องใด เต้าเว้นไว้แต่กรรมปายหลัง หากได้กระตำแก่กั๋นแต่อเนกชาติ อันอ่านนับบ่ได้ เป๋นกรรมเป๋นเวรกั๋นไปมาใจ๊จ่ายหา ในภาวะสงสาร อันอ่านหาเก๊าหามูลบ่ได้ กายาวัยยะเกิดมาแล้วป้อยต๋าย ต๋ายแล้วป้อยเกิดมากระตำร้ายแก่กั๋นนั้นแล สัพเพสัง อุปาสกานัง สัพเพสัง อุปาสิกานัง ลักขัง กะตัง ภะวิสสะติ ดูราอานันทะ ส่วนอันว่าปุคคละตังหลาย ฝูงมีพุทธปาฐาน ธัมมปาฐาน สังฆปาฐาน หื้อเขาอยู่สวัสดี มีลาภ มีเตจะ ผาบแป๊ข้าเสิกศัตรูตังมวล และหื้อประกอบไปด้วย ธนปัญญา ถลับต่อเต้าเถิงนิพพานนั้นแล นะหุตตะสะสะตัง สัง ลักขัง กะตัง ภะวิสสะติ ดูราอานันทะ โย โกจิ ปุคคโล อันว่าปุคคละผู้ใดแล ได้น้อมใจ๋เข้าไปสู่ธรรมเตสนา อันนี้ด้วยคารวะครบยำมาแล ปอน้ำต๋าตก หุตตะกะปีติ มีเส้นขนลุกทุกเส้น และน้อมใจ๋เถิง หนอ และน้อมจิตติดต่อเซิงธรรมเตสนา แห่งกูพระตถาคตะอันนี้ ในกาละเมื่อเตสนาธรรมก็ดี ก็บ่มีใจ๋สะต้านย้านกั๋วในหมู่ สะต้านย้านกั๋วในต้ามกลางสมณพราหมณ์ตังหลายก็มีแล เต้าพญา อันประกอบไปโดยวิสาลถะอันแรงมากนัก ก็โดยเตจะสาลากาลิวิจจนสูตรแห่งกูพระตถาคตะ หากรักษายังปุคคละผู้นั้นทุกเมื่อแล ดูราอานันทะ ผู้ใดมี และได้ตั้งเครื่องปู๋จาโดยสิ่งมีต้นว่าข้าวเปือกข้าวสาร ประทีปน้ำมันคา เตียนข้าวตอกดอกไม้ คันธะของหอม ต้นกล้วยต้นอ้อย จอน้อยตุงจาย เงินคำวัตถุตังหลาย ตังสมมุติฐาน เจ้าภิกขุต๋นมีศีลบริสุทธิ์ เอายังธรรมสาลากาลิวิจจสูตรอันนี้ ไปสังคหะ คือว่าสืบจาต๋าบ้าน จาต๋าเรือน จาต๋าเงินคำ ไร่นาคำใบเขต จาต๋าถุงเป็งถุงขวัญ สืบจาต๋าคนญิงจาย สืบจาต๋าเวียงและอารามตังหลาย ตั้ง 3 ปี๋ถัดกั๋น อย่าหื้อขาดสายเต๊อะ อันว่าบ้านเมืองเรือนเวียงใหม่และอารามตังหลาย ก็จักวุฒิจ๋ำเริญรุ่งเรืองมาโดยรสธรรมกำสอนแห่งพระตถาคตะบ่อย่าจะแลนา สาลากาลิวิจจสูตตัง นิฏฐิตัง กิริยา อันเตสนายังธรรมสาลากาลิวิจจสูตร อันสังคหะสืบจาต๋าบ้านจองหอเฮือนบ้านเมืองเมืองฝาย ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สา สาธุ สาธุ โอ้ คึกคักไปหน่อยนะหลวงเน่อ มันได้เตสน์เมินแล้วนี่ ธรรมสาราการีวิจสูตร เป๋นธรรมสืบจะต๋าเน่อ ผิดพลาดประก๋านใด สุมาอภัยตวยกับป้อน้อย ป้อหนาน ป้อจ๋ารย์ลำวัด เตสน์โวยไปหน่อยนะ พอโดยเวลาเนาะ ก็เปิ้นเอาไว้สืบจะต๋า เวลาเดือนจี๋ปี๋ใหม่ เปิ้นเอาธรรมนี่ไปเตสน์โล เตสน์ใจ๋บ้านก้ำจังก้าอีกอะ ขึ้นเฮือนใหม่ก้า สืบโหราจะต๋าก้า เหมือนเดี๋ยวเนี่ยเนาะ ตุ๊ลุงนั่งสวดมนต์เตสน์น้ำเตสน์ธรรมตี้นี่ก็แผ่ไปหมดนั่นเน่อ ศรัทธาเน่อ บ้านจองหอเฮือน บ้านน้อยเมืองใหญ่ กั๋นใผเปิดก็ดี บ่เปิดก็ต๋ามเนี่ย ขอบุญบารมีธรรมสาราการีวิจสูตรนี่ปกป้องคุ้มครองฮักษาเน่อ อยู่ป๊นภัย ปราศจากตุ๊กข์โศกโรคภัย ขอเจ็บบ่หื้อมาใก้ ขอไข้บ่หื้อมากายนะ มีสรีติขาอายุหมั้นยืนยาว อยู่ก้ำจูวรพุทธศาสนาไปเหิงเมินนานเน่อหลวงเน่อ อย่าเจ็บอย่าจน เฮง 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 เอาปอนนี้เกิดเน่อ ศรัทธาเน่อ เอาปอนธรรมเสียก่อน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง เอา จบลงไปเนาะ ศรัทธาญาติโยมตังหลาย ใก้ปี๋ใก้เดือนมาก่อนนี้ ปะโต้กั๋นใก้ปี๋ใหม่ เปิ้นบ่หื้อขึ้นเก๊าไม้ เปิ้นบ่หื้อขึ้นเก๊าไม้ มันตกมันจะเจ็บเหลืออัน เหลือธรรมดานี่นะ แล้วก็เถิงวันเนาหรือว่าวันเนา เปิ้นบ่หื้อด่าหื้อตอกั๋นนะ ปิยวาจาอะ หื้ออู้มนต์จาหวานต่อกั๋นเนี่ยนะ ศรัทธาญาติโยม อันนั้นก็ใก้ปี๋ใก้เดือนมาก็เกมเนื้อเกมตั๋วทำบุญต๋ามอัตภาพนะหลวงเน่อ เฮาก็ฮู้กั๋นอยู่ สถานการณ์บ้านเมืองบ่าเดี่ยวเนี่ย อันหยังมันก็ขึ้นราคาแปงกั๋นไป เนื่องจากว่าน้ำมันเนี่ยกั๋นเนาะ ศรัทธาเนาะ เฮานี่เฮาเป๋นหยังอะ ไปไหนดู อันตี้เปิ้นขุน เปิ้นเป๋นขุนส่งก้ามทางน่ะ อินดูเปิ้นเนาะ เปิ้นก็จะต้องเพิ่มก๋าแถมนะ เพราะฉะนั้นก็ เฮาก็อยู่ต๋ามอัตภาพ กิ๋นตานไปก็ต๋ามอัตภาพของแต่ละท่านแต่ละคน อยู่กิ๋นอยู่ตานกั๋นไปต๋ามสถานการณ์เนาะ ศรัทธา บ้านเฮาจองเฮาเนี่ยได้อยู่เย็นเป๋นสุขก็ดีแล้วนะ มีเภทภัยอันตรายสงครามใดๆ มาเบียดเบียน บ้านเฮาเมืองเฮาล้านนาเจียงใหม่ละปูน เฮานี่นะ ถือว่าโจคดีตี้สุดอะนะ ตางอื่นตางไก๋เปิ้นฆ่าฟันบั่นแตงกั๋น โอ้ บ้านเฮาเมืองเฮาเปิ้นกิ๋นเปิ้นตาน เฮาก็ไปจุไปฮอมกั๋นเอี้ย เข้าวัดเข้าวา อาบน้ำฟังธรรม สร้างข้าวจังหัน แป๋งวัดแป๋งวา ขุดน้ำบ่อก่อศาลา แป๋งวิหารก้ำจูพระเจ้า ก็เลยแคล้วคลาดปลอดภัยเนาะ ศรัทธาเนาะ กิ๋นตานไปเต๊อะนะ ต๋ามแต่ได้ ต๋ามแต่ได้ของใผของมันไป ก็ขอประกาศข่าวสารงานบุญสักหน่อยเน่อ ศรัทธาญาติโยม ก็วันนี้ละเน่อ ในงานส่งสการเลิกซากนะ ก่อนเฮาว่าผู้หมวดชัยพรนี่เนาะ พิมพ์สมุทร เปิ้นเป๋นร้อยเอกกั๋นเน่อ ร้อยเอกชัยพร พิมพ์สมุทร เปิ้นจะได้พระราชทานเพลิงศพ เคลื่อนศพนะ จากบ้านตาบ่าโอ้ไปสุสานบ้านสามหลังวันนี้เน่อ ครูบาอาจ๋ารย์ก็จะไป ว่าตุ๊ลุงไปสุดท้ายเปิ้นกะ เปิ้นปอไปฮอมครัวกั๋นหมดละ ตุ๊ลุงไปกำลุนไปจับยามดีเปิ้นกิ๋นข้าวกั๋นน่ะ ไปแลงหน่อยว่า ไปเอาผ้าไตรปัจจัยไปฮอมเนี่ยกะ เพราะว่าถือว่าอาจ๋ารย์ผู้หมวด อันร้อยเอกชัยพรนี่เปิ้นก็เกยเป๋นดีเจเก่า เวลาว่าเปิ้นมีงานบุญตี้หั้นตี้นี่ก็ดี เปิ้นก็จะไปจ้วยตุ๊ลุงประชาสัมพันธ์ อ่านรายจื้อเปิ้นคล่องอะ เปิ้นเป๋นคนไทยโด เป๋นทหารเนี่ย ศรัทธาญาติโยม แต่ก่อนก็ครู คู่กับตึงอันดีเจบัวนะ เปิ้นก็เป๋นทหารเหมือนกั๋นนะ เปิ้นอยู่เมืองลี้ปู้นละ เปิ้นป๊นราชก๋านน่ะ จัดรายก๋านน่ะ ข่าวกีฬาก้า 5 โมงเถิง 6 โมงก้าเนาะ แลงเนี่ย เฮาก็ฟังไปกิ๋นข้าวไปกั๋นเนี่ย อันป้อหลวงแม่หลวงเขาน่ะ เปิ้นอู้ม่วนเนาะ ป้อหมวดชัยพร เปิ้นอู้ม่วน เสียงทุ้ม เสียงจั๊บ อู้ไมค์ซ้ำม่วนแหละ เสียงเปิ้นดี เปิ้นเป๋นทหารนะ วันนี้ละเน่อ ใผอยู่ละแวกใก้เคียงก็ดีนะ ไปส่งสการตานขาบ ตางร้อยเอกชัยพร พิมพ์สมุทรกั๋นเน่อ ตี้คนจะนักจะหลาย ก็ไปรวมกั๋น แล้วก็แถมงานนึ่งก็วันตี้ 12 นี่จับวันติ๊ดปอดีเน่อ วันติ๊ดนี่ก็คือเปิ้นจะมีงานตี้วัดใหม่หนองหอยเน่อ เปิ้นก็ ปี๋นี้เปิ้นเอาปอฮ้ายปอดี เพราะเปิ้นก่ำลังปอยหลวงไปแล้วเนี่ยนะ ปอยหลวงพระธาตุเจดีย์ แล้วก็วิหารหลวงเปิ้น โอ้ ก็เสี้ยงเงินเสี้ยงคำไปหลาย อาจ๋ารย์พระครูสังวรยติกิจก็อินดูปี้น้องจาวบ้านนี่เนาะ จะกิ๋นถี่ตานถี่ไป อันนี้เปิ้นก็จัดกั๋นแบบว่าหย่อมๆ ผ่องนี่นะ แต่ว่ามันละ มันหาย บ่หยุดในก๋านทำบุญ เป๋นวันกตัญญู หลวงปู่ครูบาอินทร์ อินโท นะ ตี้วัดใหม่หนองหอย ตำบลสันติสุข อำเภอดอยหล่อ ก็ยังจัดอยู่เน่อ โฮงตานมีเป๋น 50 ปู้นนี่นะ ตุ๊ปี้คำว่านะ แล้วก็แต่ว่าเปิ้นก็เอาเฉพาะในตำบลเปิ้นอย่างนี้นะ ก็สอบถามตางตุ๊ปี้คำ เปิ้นก็หื้อเป๋นอย่างอี้ ฉะนั้นก็ไปกิ๋นไปตานกั๋นเน่อ ศรัทธาหมู่ละแวกใก้เคียงตี้วัดใหม่หนองหอย งานบุญส่งน้ำพระธาตุตวย อนุสาวรีย์ครูบา หลวงปู่ครูบาอินทร์ อินโท ตวยเน่อ วันพูกนี่นะ วันตี้ 12 เมษาเน่อ วันค่ำเอาเนาะ แล้วก็งานต่อไปก็วันนี้เหมือนกั๋นเน่อ ตี้วัดอินทวิชัย เปิ้นปอยหลวงเป๋นวันตี้สองแล้วกั๋นเนาะ 10 11 12 เองกะ งานปอยหลวง แล้วก็งานสืบจะต๋า เมตตาธรรม หลวงป้อพระครูสถิตธรรมานันท์นี่ เปิ้นรักษาก๋านเจ้าคณะอำเภอสันป่าตองตวยเนาะ ก็ขอถวายมุทิตาจิตกับหลวงป้อตวยเน่อ เปิ้นมีปอยหลวงตวยเน่อ ไปกิ๋นไปตานกั๋นเนาะ แล้วก็วันตี้ 17 นี่ก็ตี้วัดหนองเจดีย์เน่อ เปิ้นจะมีงานสาระสลงสรงน้ำอนุสาวรีย์ของครูบาปอเป็ง โพธิโก เปิ้นมีเป๋นประจ๋ำกู้ปี๋กู้ปี๋ ซึ่งก็ปี๋นี้ก็จับวันตี้ เปิ้นเอาวันตี้ 17 ว่า 17 นี่เปิ้นก็จะมีงานอะ เอ้ยนะ ก่อนนี้เปิ้นจะมีก๋านสระเกล้าดำหัว เอาคนเฒ่ามาหั้นน่ะหมดอะนะ เปิ้นก็จะมาเอานายก เปิ้นก็จะเอาของมาแจกกั๋นนะ อาจจะจัดสถานตี้ตี้หั้นน่ะ ตี้วัดหนองเจดีย์ โอ้ วัดเปิ้นกว้าง โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูบัณฑิตธรรมาภินันท์ ธรรมวัฒน์นะ สมา ด็อกเตอร์ พระครูบัณฑิตธรรมาวัฒน์ อันนี้เปิ้นเป๋นตุ๊ปี้นัท ต้านอาจ๋ารย์ศิวนัท เมธีปัจโชโต เปิ้นเป๋นพระครูและเป๋นด็อกเตอร์ เป๋นผู้อำนวยก๋านโฮงเฮียนธรรมศาสตร์ที่ศึกษาตวยกั๋นเนาะ วันตี้ 17 เนาะ 19 ก็ตี้วัดฉางข้าน้อยเหนือเนาะ ฉางข้าน้อยเหนือนี่ก็ใบฎีกาไพฑูรย์ ขันติทาโร อันนี้เป๋นอันผู้ตี้ว่าต๋ำน้ำพริกต๋าแดงอะ โอท็อปกำลังเดี๋ยวนี้นะ พระเณรเปิ้นหลายเนี่ย เปิ้นต๋ำนะ ตุ๋นต๋ำรับน้ำพริกต๋าแดงเลยมีหั้นน่ะเด้อ เปิ้น โอ้ กั๋นทำปะเฮา เปิ้นตึงเอาแจกเนี่ย กำห้ากับหกกับเนี่ย เอามากับแคบมันก็ลำนะ เป๋นโอท็อปอะ วิทูลนี่เปิ้นมีเครื่องเสียงโด้ โธ่ กับเวลามีก๋านมีงานไต่ๆ เหนือๆ เอาเครื่องเสียงไปจ้วยดังเนาะ งานพระบาทตากผ้าก้า งานประเวณีก้านี่ เป๋นจิตอาสาแถมกำนึ่ง แล้วก็ถ้าว่าเปิ้นมีฉลองสมณศักดิ์กำหยังก้านี่ เอาพลุไปจุดกำเปิ้นนะเหมาะเอี้ย เอาจุดพลุก้าแสงสีเสียงนี่ เอาไปกำเปิ้น เวลา เปิ้นศรัทธาตางใดก็ดี สมมุติว่าเปิ้นล้มหายต๋ายจาก เปิ้นก็ไปจ้วยอะนะ ไปจ้วย แม้แต่ตางว่าปี้น้องไตกำจังก้านี่ก็สงเคราะห์อนุเคราะห์กั๋นไปเองเนี่ยนะ จิตอาสาเหมือนกั๋นเน่อ ตี้วัดสังฆน้อยเน่อเน่อ เปิ้นจะมีวันตี้ 19 สละสลงสรงน้ำพระธาตุจอมยองนะ ก็มีมหรสพตวยไปสรงน้ำพระธาตุกั๋นเน่อ วันตี้ 19 ได้มีวัดป่าตาลตวยเน่อเนาะ วัดป่าตาลตวย แล้วก็วันตี้ 21 เนาะ 21 นี่ก็ตี้ปุ้น วัดฝายหินเน่อ 21 เมษา วัดฝายหิน ตี้ตั้งแห่งสถานีวิทยุ ซึ่งเปิ้นก็จะมีงานสละสลงสรงน้ำครูบาอภัยสารทะสังฆปาโมกข์นะ เปิ้นเป๋นอดีตเจ้าอาวาสวัดฝายหิน โดยอดีตเจ้าคณะจังหวัดเจียงใหม่ตวยกั๋นเนาะ นี่นะ เป๋นสังฆะล้านนา ก็ไปกิ๋นไปตานกั๋นเน่อ วัดฝายหินนี่เป๋นวัดตี้เฮาได้ไปได้ฟังน้ำฟังธรรม แล้วก็ย้อนตี้ว่าอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจเนี่ย เปิ้นแป๋งสถานีดังไปไก๋ตวยเนาะ ไปกิ๋นไปตานกั๋น ต่อจากหั้นก็วันตี้ 25 เน่อ ศรัทธาเน่อ 25 นี่ก็เปิ้นจะเปิดสถานีวิทยุอย่างเป๋นตางก๋านเน่อ วัดบรรพตสถิต จะปุ้นน่ะนะ ตี้ลำปางเนาะ ในเมตตาธรรมอาจ๋ารย์ท่านพระมหานพดล สุวรรณเมธี ท่านพระมหาสมชาติ ชาตปัญโญ พร้อมกับคณะครูบา หื่นสีขาวหมดอะ เปิ้นจะไปกั๋นหลายเป๋น 50 ปุ้นว่า ฉะนั้นงานนี้ก็ต๋อนเจ๊าเปิ้นจะมีสวดถอนนะ แล้วก็สัก 9 โมงนี่ก็สืบโหราจาตาเนาะ รับขวัญวันปี๋ใหม่ แล้วก็เวลาต๋อนบ่ายก็จะได้เปิดป้ายสถานี แล้วก็สุมาคารวะสักเก๊าดำหัวครูบาอาจ๋ารย์นี่ก่ะนะ วันตี้ 25 เนี่ยก็วันค่ำอะเนาะ ศรัทธา ใผจะไปฮับสังก็ดี ใผจะไปฮับโกข้าวก็ดี หรือว่าปู๋จาบริจาคหน้างานบุญก็ดี ก็ปากั๋นไป งานนี้เปิ้นมีแจกของตวยเน่อนะ สมนาคุณสำหรับท่านผู้ฟังวิทยุนี่นะ มีวิทยุก็ดี กาวิทยุนี่มีเป๋น 30 เคิ่งปุ้นก้า ตี้เปิ้นมีบารมีสูง อย่างหลวงพ่อเมืองฝางเนี่ยก็ห้าเคิ่ง ห้าเคิ่งนี่เข้าไปหลายปันนะหลวง ก็เคิ่งนึ่ง 300 ป๋ายก่ะลูกนะ ธานินทร์น่ะ คุ้ม ทุกบาทคุ้มค่าด้วยธานินทร์ ก็เปิ้นก็หลายท่านนะ ตี้เปิ้นฮับเป๋นหาบเคิ่ง ห้าเคิ่งนี่นะ แล้วก็มีหลายอย่างเนาะ เครื่องใจ๊ไฟฟ้าหลายอย่างทุกชนิดก็ไปเน่อ ไปจกเบอร์กั๋น ไปขึ้นทะเบียน ลงทะเบียน มีคูปอง เดี๋ยวเปิ้นแกะผ่อก่ะ เบอร์นั้นเบอร์นั้นก็ฮ้องเอาก็เฮกั๋นนี่ เนี่ย ตี้วัดบรรพตสถิตเน่อ งานสุมาคารวะครูบาอาจ๋ารย์ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูอภิวัฒนวิกรม ประธานคลื่นสีขาวนะ พร้อมกับครูบาอาจ๋ารย์เนาะ หลาย แล้วก็ศรัทธาญาติโยมตังหลาย งานก็ความจริงก็มีหลายนะ แต่ว่างานมันเข้ามาก็มี ก็มี อันนี้ก็เดี๋ยวจะได้ตักตังไลน์กั๋นเน่อ ศรัทธาเน่อ แม่ครูเกษณีก็ดี กลุ่มเทพารักษ์ก็ดี ชมรมสกาย โอ้ ป้อเล้งณรงค์เน่อ ป้อเล้งณรงค์ กิตติวงศ์ เมืองฝางปู้นนะ สันตุนมือไหว้สาครับ สูงวัยขึ้นแถมแล้วนะ สูงวัยขึ้นแถมปี๋แล้ว ไอ้น่ะ แต่กั๋นเนาะ ปี้อ้ายไต้โหหน้าไป ป้อเล้งณรงค์ กิตติวงศ์ อุ๊ยสาวคุ้มตะวันนี่ก็ฟังอยู่จากเมืองหวะปู้นเนาะ แล้วก็จากหนองหานสันทราย ดอยน้อยพัฒนา แล้วก็บรรจง บรรจงนี่ก็กันทวงศ์ ปี้อ้ายไต้โหฟังอยู่ น้ำดิบเหนือ บุญส่ง จากลำปาง ไหว้สานะครับเน่อ ปริญญาเอกวัดราช เมตตาธรรมอาจ๋ารย์ท่านพระมหาประสิทธิ์ ธรรมาภินันโท นี่เปิ้นจะได้ฮับนะ เสาเสมาธรรมจักร เป๋นบุคคลดีเด่นในสาขาเผยแผ่พระพุทธศาสนาเน่อ เปิ้นได้เป๋นบุคคลดีเด่นโตยนะ เจ้าอาวาสวัดจ้างก้ำนะ เปิ้นเป๋นประธาน อปต. พระอุปัชฌาย์โตยเนาะ แม่ครูธัญญา ทองอิ่ม จาก กศน. เนาะ โยมกนกพิชชัยนา นะ ผ่านไปแล้วด้วยดีเรียบร้อย ดีงาม โอ้ อันนี้ก็แล้วไปวาน ว่าก็บ่ได้ไปก็เหมือนไปอะนะ อาจ๋ารย์มหาเขาเปิ้นก็ถ่ายไลฟ์สดกั๋น เดี๋ยวจะปี้หนุ่มเขาเนี่ยนะ วัดฝายหิน ก็หันหลวงป้อเปิ้นสวดชยันโตกำหยังก็หันหมดอะ ตี้วัดห้วยงูในโสภณารามนะ ปุ้น ปล่อยเปิ้นยกฉัตร ปล่อยเปิ้นตาน มันก็รวมตั๋วกั๋นนำกำ บ่าเดี๋ยวนี้งานนึ่งก็จับงานนึ่งอะได้ มันใก้ปี๋ใหม่ มันงานมัน เตื้อก็ว่าก็ไปเป๋นเจ้าภาพงานศพไปอะนะ เอาไว้เปิ้นแล้วก๋านแล้วงานดีๆ ก่อน เปิ้นยกยอดฉัตรนำกำเนาะ ค่อยว่ากั๋น ต่อไปก็จะเปิดสายแล้วเนาะ ศรัทธาญาติโยมเนาะ จบจากหังตุ๊ลุงนี่ก็จะเป๋นของครูบาอาจ๋ารย์กั๋นต่อไป เจริญปอน เจ้า ไหว้สาเจ้า ปี๋ใหม่เมืองเฮา 13 เมษา ปฏิทินกา 14 เน่อเจ้า ถ้าจะนำโห บ่ฮู้จักเอาวันใดดีเจ้าแลนา ก็ดำ 2 วัน เปื้อตัดปัญหา พญาวันกา เอาวันใดเจ้า จะขึ้นเฮือนใหม่ ป้อแม่แก่เฒ่า ขึ้น 2 วันเจ้าบ่ได้แลนา เป๋น เปิ้นจะเฮียนคุณ จักเฮียนคาถา เอาวันใดกา ปวดหัวจุนๆ ก็วันปากปี๋ หื้อกิ๋นขนุน กิ๋นหื้อกำจุน กิ๋นหนุนเน่อเจ้า 16 17 2 วันเน่อเฮา กิ๋น 2 วันเจ้าเน่อนาย แต่ว่าบันดอนปฏิทินไทย 13 เน่อนาย จักหลงเน่อเจ้า จักขานหลงเจ้า กำยองวรรณกรรมเน่อเจ้า กำว่า แจ้งหื้อหามเน่อเจ้า ภาษาไทยแปลว่า สว่างไสว สว่างจ้าเน่อเจ้า ไหว้สาเจ้า อ้าว สายต่อไป เจริญปอน เจ้า กราบไหว้สาเน่อตุ๊ลุง วันนี้ก็มีบุญแถมวันเน่อ ตื่นขึ้นมาได้ยินไก่ขัน ได้หันตะวัน ได้ไหว้พระฟังธรรมกับตุ๊ลุง โอ้ย ธรรมวันนี้นี่ สืบจะต๋าบ้านตวยเน่อ โอ้ เป๋นบุญเป๋นกุศลของแม่สุแก้ว บ้านศิลาพร ศรีเตี้ย บ้านโฮ่งหละปูนเน่อเจ้าตุ๊ลุง โอ้ย สายใต้เฮานะเจ้าตุ๊ลุง เปิ้นฟังกั๋นนักเน่อเจ้า โอ้ กราบไหว้สา สาธุ สาธุเน่อเจ้าตุ๊ลุง สาธุเจ้า เป๋นธรรมสืบจะต๋า ธรรมสาราการิวิจจสูตรเนี่ยนะ เจริญปอน เจริญปอน อัน เจ้า โขงเป๊าอะ เจ้า แม่เหลียว แม่เหลียว ก็ค่อยสิเมื่อยแล้ว จ้อยบุญเนาะ จะสาธุลุงแล้ว สักคืนก็ได้น้ำมูลหลวงพ่อ แต่กั๋นเนาะ หลวงพ่อเปิ้นสืบจะต๋าออนไลน์ตวย เจ้า แม่สาเจ้าตุ๊ลุง ยินดีแม่เหลียวเน่อ เจ้า เปิ้นฟังจัดแหละ ตุ๊ลุง เจ้า ดี ขอบคุณเน่อ โอ้ โขงเป๊าก็ต้องสถานีก็แล้วกะ กลางมันก็แล้วกะ ได้ยินถี่อะเนาะ เจริญปอน ไหว้สาครับ โอ้ แท็ดกั๋นมาเนี่ย นี่ปอนนัดอะ ครับผม ได้ยินแม่เหลียวว่า โอ้ แม่เหลียวก็ ครับผม ชัดเจนดีครับ เป๋นก๋ำลังใจ๋เลยครับ โอ้ เดี๋ยว ขอบคุณปอถนัดเน่อ ครับผม ไหว้สาครับ พอลุงบัตรเขาก็ฟังอยู่ก้า ไววาง ดงใต้พัฒนา เจริญปอน ครับ ไหว้สาครับตุ๊ลุง นี่กรชัยน้อย หนองล่องหนึ่งมาแล้ว ครับผม สบายดีแล้วครับ ก็ต๋ามอัตภาพอะกะ เหมือนกั๋นอะ เหมือนกั๋นอะ นอนอยู่กับไก่นี่ นี่ไก่อยู่รอบตุ๊ดนี่ นี่ คนหาไก่ด้วย ไก่จุนก้า ไก่เปิ้นหนีมาอยู่ตวยอะครับ โอ้ ดีก่ะ ดี ไก่โจ๊ะอ่อนๆ นะครับ ปี้เขยหลายเนี่ย แล้วก็หนีมาอยู่ แล้วก็เจ้าก็ว่า เอาเหอะลูกก่อนได้เลย ไอ้นี่ บ่เอาละไอ้นี่ โอ้ นั่นก็สายพันธุ์ลาวบ่าก๋อยกั๋นนั่นน่ะ เออ ลาวบ่าก๋อยก่ะ เอาลูกออกมาเนี่ย เออ เออ ดีอะ ดีอะ ครับ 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 ไหว้สาเด้อ โอ้ ขอบคุณ สุขภาพ เออ ลูกแข็งแรงปี๋ใหม่นี่เด้อ โอ้ ตลอดไปเด้อ เหมือนกั๋นเน้อ เหมือนกั๋นเน้อ ตั๋วเก่าก็ เออ นั่นก่ะ เออ เดี๋ยวก็ติ๊กไปแล้วละลายอะ ผมพดอะ เจริญปอน ไหว้สาตุ๊ลุง เลยฟังอยู่เน้อ ตุ๊ลุง ถึงหมู่ชัยพร ไปอันก็มีเมื่ออัน มันก็ต๋ามไป เออ นั่นก่ะ วันนี้เปิ้นจะเขินศพ เออ ยินดีเน้อ นะ เออ นั่นก่ะ เออ นะ มันก็แล้วแต่เนาะ บุญไผกรรมมัน เออ เปิ้นมาแต่อี้เนาะ เออ เจริญปอน เออ เออ ก็กราบไหว้สาเน้อ โอ้โห ลื่นหลง เจ้าชัยวัฒน์ นาคเสโน โอ้ จ๋ำเสียง เออ จ๋ำจื้อกั๋นได้อยู่แต๊ มึนๆ ในมา ฟังตลอดนะ บ่ได้โทรครับ เออ ฟังตลอดเน้อ บ่ได้โทรครับ วันนี้คือเกิดโหลดแตนแต๊ ฮะ วันนี้เกิดโหลดแตนเนาะ วันนี้เกิดโหลดแตนครับ มันเกิดก็ใคร นิ่มก็เนี่ย มันฟังตวย มันหลับตวยอะ ตุ๊ เออ แม่นน่ะ แม่นน่ะ เออ ฟังต๋อนเพลงเนาะ ตุ๊ปี๋จัดรายก๋านกำเดียวมันหลับเนี่ย หลับมาตื่นต๋อนอีกอันนี้ มันอะ มันเสื่อพวกนี้มันหลับไปนี่ แบบ เอาฟังอะ มันอยู่ มันเหมือนอยู่ในเหตุก๋ารณ์ตี้อันตุ๊ลุงตุ๊ปี๋ โอ้ เด็กอะ เออ ได้ มันเหมือนจะอยู่ในเหตุก๋ารณ์ได้ ตุ๊กว่า เออ น่ะ มันอยู่ในเหตุก๋ารณ์เลย เดี๋ยวฟังพระครูอะน่ะ ฟังพระครูอภิวัฒน์น่ะ เหมือนกับเฮาอยู่ในเหตุก๋ารณ์น่ะ เออ ไปว่าเฮาหลับไป มันอยู่ใน เหตุก๋ารณ์น่ะครับ มันยังอยู่ นี่ก็ฟัง เออ เนาะ นั่นแหละ ปี๋ใหม่ ไหว้สานะครับ ปี๋ครับเนาะ เออ ปี๋ใหม่นี่ก็โจคดีเน้อ ครับ โอ้ ครับ ครับ สาธุ ไหว้สาครับ เอาละเนาะ ศรัทธาญาติโยม ขอบคุณกู้เสียงกู้สายเน้อ เดี๋ยวฟังตุ๊นอื่นกั๋นต่อไป ตุ๊ลุงสมควรเวลานำปาศรัทธาจากกั๋นไปก่อนเนาะ แลงบึดปะกั๋นแถมใหม่ 6 โมงเน้อ อยู่ดีมีสุขเหมือนกั๋นจุกู้จุคนเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง